안녕하세요 포키예요! 오늘은 버거킹의 커트로 치즈버거 똥새우 와퍼 트러플 머쉬룸 와퍼 이렇게 꺼졌습니다 그리고 사이드들 같이 먹을게요 감자부터 큼클 초코 초코 치즈 에어컨 고춧가루 계란 양념장 고소한 고춧가루 고춧가루 거짓말을 좀 했다 맛있다 얘들아 겉은 고춧가루 겉은 고춧가루 고추 고춧가루 고추 고추 고춧가루 고추 너무 맛있어 아.. 너무 맛있어 쭛불닭 와우 고춧가루 너무 맛있어 고소한 고춧가루 고소한 고춧가루 바삭바삭 너무 맛있다 고춧가루 다 먹었네요 다 먹었네요 다 먹었네요 잘먹었습니다. 안녕